మారుమూల గ్రామంలో సైతం ప్రజలకు మెరుగైన వైద్యం అందించడమే లక్ష్యంగా కూటమి ప్రభుత్వం పనిచేస్తోందని ఎమ్మెల్యే అమిలినేని సురేంద్రబాబు పేర్కొన్నారు. నేడు కంబదూర్ మండలం నూతిమడుగు గ్రామంలో 1.94 కోట్ల రూపాయలతో మంజూరైన ప్రాథమిక ఆరోగ్య కేంద్రంలో భవనానికి మాజీ మంత్రి పివి చౌదరి మనవడు డాక్టర్ పివి ఆదిశేష్ గారు తన స్వంత భూమి 1.22 ఎకరాలు ఆసుపత్రి నిర్మాణానికి దానం ఇచ్చారు. ముందుగా గ్రామానికి చేరుకున్న ఎమ్మెల్యే అమిలినేని సురేంద్రబాబుగారు టీడీపీ సీనియర్ నాయకులకు గ్రామ నాయకులు ఘన స్వాగతం పలికారు. గ్రామంలో ఉన్న ఎన్టీఆర్ విగ్రహానికి పూలమాలలు వేసి అనంతరం భూమి పూజ కార్యక్రమం చేపట్టారు. అనంతరం గ్రామ నాయకులు ఎమ్మెల్యే అమిలినేని గారిని, పివి కుటుంబ సభ్యులను ఘనంగా సన్మానించి జ్ఞాపికను అందజేశారు. కార్యక్రమంలో పివి చౌదరి కుటుంబ సభ్యులు, రాష్ట్ర కార్యనిర్వాహక కార్యదర్శి రామ్మోహన్ చౌదరి, రాష్ట్ర రైతు కార్యదర్శి అమిలినేని లక్ష్మీనారాయణ, మండల పార్టీ కన్వీనర్ శివన్న, మాజీ సర్పంచ్ గాజుల శ్రీరాములు, మాజీ ఎంపీపీ దండా వెంకటేశులు, మాజీ వైస్ ఎంపీపీ తలారి ఎర్రిస్వామి, క్లస్టర్ ఇన్ఛార్జీలు రాళ్లనంతపురం నాగరాజు, సన్న తిమ్మప్ప, మాజీ మార్కెట్ యార్డు చైర్మన్ గోవింద్ చౌదరి, మాజీ సర్పంచులు జయప్రకాష్, నరసింహలు, సుధామణి, సురేంద్ర, రామకృష్ణ, సత్యనారాయణ చౌదరి, రాజేష్, గురుమూర్తి, గ్రామ కన్వీనర్ ప్రకాష్, అబ్దుల్లా, గొల్ల మంజునాథ్, అక్కులప్ప, బయన్న, కిషోర్, పీసీ నాగరాజు, రామన్న, లక్ష్మీనారాయణ స్కూల్ కమిటీ చైర్మన్ అక్కులప్ప, రామన్జీ, కామన్న, రమణ, జయరాం, ఆరోగ్య సిబ్బంది పెద్ద ఎత్తున టీడీపీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. చంద్రుడా ఇంద్రుడై రాధిరా, ఏనాడు నీ పరిపాలన మాకు వరం, నీ వల్లే ఈ రాష్ట్రపు సంక్షేమం సత్యం నిత్యం సఫలం. జనగణ మంగళదాయకుడా, ఘనమగు చరితల నాయకుడా, పలుతరములు మము పరిపాలించర స్వామికుడా, నవయుగ మేధో సైనికుడా, సమయము తెలియని సేవకుడా, యువన వ్యాంధ్రకు ప్రగతిని చూపర సాధకుడా, వైతాళికుడా. ప్రతి ఇల్లు నిన్నే నిన్నే పిలిచింది, ప్రతి గడప నీకే స్వాగతమంటోంది, ప్రతి మనసు నువ్వే గెలవాలంటోంది. పెద్ద కొడుకు నీవై తోడున్నావు చాలు, జరుగుతుంది మాకు మేలు మేలు. ఇంటి పెద్ద నీవై నిలిచి ఉంటే చాలు, వెలిసి పోవ రాష్ట్రమంతటా శాంతి క్రాంతి సంతోషాలు. నాయకుడా నాయకుడా మళ్ళీ నువ్వే రావాలి, నవ్యాంధ్ర పాలకుడై నువ్వే గెలవాలి. నాయకుడా నాయకుడా మా తోడై నువ్వుండాలి, మేమంతా నీ వెంటే ముందడుగెయ్యాలి. ప్రతి ఊరు నీ పరిపాలన కోరింది, ఓ ప్రతి వాడ నీకే మద్దతు పలికింది.